నమస్తే, వెల్కమ్ టు అవర్ షో. ఈరోజు మనతో పాటు ప్రముఖ ఈఎన్టీ అండ్ హెడ్ అండ్ నెక్ సర్జన్ రమ్య తోట గారు ఉన్నారు ఫ్రమ్ స్కిమ్స్ గచ్చిబౌలి. హలో రమ్య గారు, హాయ్. ఎలా ఉన్నారు? హాయ్. యా, రమ్య గారు ఈఎన్టీ, సో ఇయర్, నోస్, థ్రోట్ అవును. అండ్ హెడ్ అండ్ నెక్ సర్జరీస్. లైక్ అంటే అన్నీ కూడా చాలా బాడీలో చాలా సెన్సిటివ్ భాగాలు అనుకోవచ్చు వీటిని. ఓకే, సో ఏంటి డాక్టర్ కాబట్టి మిమ్మల్ని ఒక అంటే లైక్ అంటే ఫస్ట్ అందరికీ కామన్ అయిన ఒక ప్రాబ్లంతో మనం ఈ ప్రోగ్రామ్ స్టార్ట్ చేద్దాం. గురక, స్నోరింగ్. చాలా మీరు కూడా వినుంటారు. ఇంతకు ముందు ఏంటంటే స్నోరింగ్ అనేది మెన్స్లో, అది కూడా ఒక టైంలో లైక్ అంటే బాగా ఒబెసిటీ ఉన్న వాళ్ళు అలాంటి వాళ్ళకి వచ్చేది, ఫాదర్స్ ఏజ్ గ్రూప్లో ఉన్న వాళ్ళకి. కాకపోతే ఏంటంటే ఇప్పుడు చిన్నపిల్లల్లో కూడా స్నోరింగ్ వస్తూ ఉంది. బేసిక్గా అసలు గురక అనేది ఎందుకు వస్తుంది? గురక అన్నది అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్, అంటే లైక్ నోస్లో కానీ థ్రోట్లో కానీ టంగ్ వెనకాల కానీ. సో ఇదంతా అప్పర్ ఎయిర్వే అంటారు. సో ఈ ఏరియాలో ఏదైనా అబ్స్ట్రక్షన్ ఉంటే ఆ ఎయిర్ ప్యాసేజ్ అన్నది మనం బ్రీత్ ఇన్ చేసేటప్పుడు బ్రీత్ అవుట్ చేసేటప్పుడు నార్మల్గా ఫ్రీగా జరగకపోవడం వల్ల గురక వస్తుంది. సో ఇప్పుడు ఏ ఏరియాలో అబ్స్ట్రక్షన్ ఉంది అన్నది వీ హ్యావ్ టు సీ. ఫర్ ఎగ్జాంపుల్ సమ్ టైమ్స్ కొంతమందికి నోస్ బ్లాక్ ఉండడం వల్ల జస్ట్ జలుబు ఉంటే కూడా గురక రావచ్చు, అంతే కదా. కొంతమందికి ఒబెసిటీ వల్ల, లైక్ ఎక్కువ వెయిట్ ఉండడం వల్ల, నెక్లో ఫ్యాట్ డిపాజిషన్ ఉండడం వల్ల, దర్ ఇస్ అ ప్రెషర్ ఆన్ ద థ్రోట్ స్ట్రక్చర్స్, దానివల్ల కూడా గురక రావచ్చు. కొంతమందికి లైక్ స్ట్రక్చరల్లీ మీరు అన్నట్టు నారోగా ఎయిర్వే, అదేదైతే స్పేస్, ఏదైతే బ్రీతింగ్ స్పేస్ ఉందో అది డెవలప్మెంటల్గానే నారోగా ఉంటుంది. సో దానివల్ల గురక రావచ్చు. గురక కంటే ఇట్స్ అ స్పెక్ట్రమ్ యాక్చువల్లీ. సో ఈజ్ ఇట్ సింపుల్ స్నోరింగ్ అంటే సౌండ్ ఒకటే వస్తుందా, లేదా ఈజ్ ఇట్ స్లీప్ యాప్నియా అంటే పడుకున్నప్పుడు గురకతో పాటు ఆ ఎయిర్ ఫ్లో అన్నది తగ్గడం వల్ల ఆర్ హ్యాంపర్ అవ్వడం వల్ల ఆక్సిజన్ లెవెల్స్ అఫెక్ట్ అయ్యి, అంటే దానివల్ల స్లీప్ డిస్టర్బ్ అవ్వడం, దాన్ని మనం స్లీప్ యాప్నియా అంటారు. స్లీప్ యాప్నియా ఈజ్ ఎ హెల్త్ హజార్డ్. అంటే చిన్నపిల్లల్లో వచ్చినా కానీ అడల్ట్స్లో వచ్చినా కానీ. చిన్నపిల్లల్లో స్లీప్ యాప్నియా ఉంది గురకతో పాటు అంటే అప్పుడు దే ఆర్ అట్ హై రిస్క్ ఆఫ్ డెవలపింగ్ కాగ్నిషన్ అంటే ఇంటెలెక్చువల్ or behavioral metabolic problems. అందుకే ఇట్ ఈస్ రియలీ ఇంపార్టెంట్ టు ట్రీట్ చిల్డ్రన్. అడల్ట్స్ అనుకోండి, దర్ ఆర్ హై రిస్క్ ఆఫ్, ఆబ్వియస్లీ గుడ్ స్లీప్ ఈజ్ ఎసెన్షియల్ ఫర్ ఎ గుడ్ ఫంక్షనింగ్ ఆఫ్ త్రూ అవుట్ ద డే. సో అది అఫెక్ట్ అవుతుంది. సెకండ్, దే ఆర్ అట్ హై రిస్క్ ఆఫ్ కార్డియోవాస్కులర్ ప్రాబ్లమ్స్, హార్ట్ రిలేటెడ్ ఇష్యూస్. They're also at high risk of several other problems because of the hampered oxygen delivery during the night. So is it a simple snoring or it is snoring with sleep apnea annadi telusukodam chaala important guruka unna vallallo. Earlier it was considered a harmless thing, but now intaku mundu also ఇంకోటి ఏంటంటే దిస్ ప్రాబ్లమ్ వాజ్ మోర్ ప్రిడామినెంట్ ఇన్ ద వెస్టర్న్ పాపులేషన్. బట్ నౌ ఈవెన్ ఇన్ ఇండియా వీఆర్ సీయింగ్ దట్ like having worked in UK and India, I can say that like I'm seeing equal number of patients with this problem, equal proportion of patients who are suffering with this problem akkada gaani ikkada gaani. So it's definitely a health hazard that మనం అవేర్ ఉండాల్సిన అవసరం అయితే ఉంది. కానీ మ్యామ్, మీరు అన్నట్లుగానే ప్రాబ్లమ్స్ వల్ల గురక రావడం ఒక ఎత్తు అయితే, ఆ గురక అనేది ఎన్ని రకాలుగా మనం కంట్రోల్ చేసుకుందామని యోగాలు చేసినా, ఎక్సర్సైజులు చేసినా చాలా వరకు కూడా అది కంట్రోల్ అవ్వకపోగా డే బై డే అది ఇంక్రీజ్ అవుతూనే ఉంది. బేసిక్గా వన్స్ గురక ప్రాబ్లం అనేది స్టార్ట్ అయిన తర్వాత దాన్ని డిక్రీజ్ చేసుకోవడం పాసిబిలిటీ ఉందా? ఖచ్చితంగా పాసిబిలిటీ ఉంది. ద మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇస్ ఈ గురక ఎందుకు వస్తుంది అన్నది ఐడెంటిఫై చేయడం. నేను చెప్పినట్టు డిఫరెంట్ లెవెల్స్లో, లైక్ యునో నోస్లో కానీ థ్రోట్లో కానీ టంగ్ వెనకాల కానీ డిఫరెంట్ లెవెల్స్లో అబ్స్ట్రక్షన్ ఉండడం వల్ల ఈ గురక వస్తుంది. ఈ అబ్స్ట్రక్షన్ ఎందుకు వచ్చింది అన్నది ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యావ్ టు ఐడెంటిఫై. అండ్ ఎనీ లైక్
పేషెంట్ కానీ ఎవరికైనా ఈ గురక ఉన్నప్పుడు వీ ఆల్వేస్ టెల్ దెమ్ టు హ్యావ్ అ హెల్దీ లైఫ్ స్టైల్. అంటే హెల్దీ లైఫ్ స్టైల్ నాట్ ఓన్లీ ఇంక్లూడ్స్ ద డైట్ but also physical exercise. We can see that there are a lot of overweight or obesity. Again, those rates are also increasing in India. So definitely our weight అన్నది కంట్రోల్ చేసుకోవడం వల్ల, ఒక హెల్దీ లైఫ్ స్టైల్ అలవాటు చేసుకోవడం వల్ల, అండ్ ఆల్సో ఫిజికల్ యాక్టివిటీ పెంచుకోవడం వల్ల ఈ గురక అన్నది తగ్గే ఛాన్స్ ఉంది. సో అందరూ గురక ఉన్న వాళ్ళ పేషెంట్స్, స్లీప్ యాప్నియా ఉన్న పేషెంట్స్కి వీ స్టార్ట్ దెమ్ ఆన్ లైఫ్ స్టైల్ వీ అడ్వైజ్ దెమ్ టు స్టార్ట్ లైఫ్ స్టైల్ మోడిఫికేషన్స్. అది కాక అండ్ ENT కన్సల్టేషన్ వేర్ యాక్చువల్లీ వీ ట్రై టు ఐడెంటిఫై ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉండడం వల్ల గురక వస్తుంది. Is it just a simple snoring or is it snoring plus sleep apnea? Because sleep apnea kuda undi ante treating it is very important because of the reasons that I've mentioned, because of the health risks posed by sleep apnea పిల్లల్లో కానీ అడల్ట్స్లో కానీ. అది మనం అసలు ఎలా మ్యామ్ స్లీప్ యాప్నియా అనేది అసలు మనం ఎలా ఐడెంటిఫై చేస్తాం? ఐడెంటిఫై చేయడానికి there's 2 ways. ఒకటి పిల్లల్లో అయితే పడుకున్నప్పుడు మధ్యలో లేవడము. ఓకే, నార్మలీ చిల్డ్రన్ షుడ్ హ్యావ్ ఎ కంటిన్యూస్ డీప్ స్లీప్. దే నెవర్ యూజువలీ వేక్ అప్. ఇఫ్ దే వేకింగ్ అప్ ఇన్ బిట్వీన్ ద స్లీప్ స్ట్రగ్లింగ్ టు బ్రీత్, that is one of the indicator. Second, loud snoring undi, that is one of the indicator. And third thing, we can actually monitor the oxygen levels when they are sleeping if necessary. And fourth thing, పిల్లల్లో ఈ స్లీప్ ప్రాబ్లం అప్నియా ఉండడానికి కారణం అన్నది లార్జ్ టాన్సిల్స్ ఆర్ అడినాయిడ్స్. సో క్లినికల్గా ఒక ENT డాక్టర్ చూసినప్పుడు అవి పెద్దగా ఉన్నాయి, వాళ్ళ నోస్ దానివల్ల బ్లాక్ అయ్యింది, వాళ్ళ థ్రోట్ ఎన్లార్జ్ టాన్సిల్స్ వల్ల అబ్స్ట్రక్ట్ అయ్యింది, దెన్ దిస్ ఈస్ అగైన్ అన్ ఇండికేటర్ దట్ ద చైల్డ్ కెన్ హ్యావ్ ఎ స్నోరింగ్ ప్రాబ్లమ్ విచ్ ఈస్ అగైన్ కాజింగ్ స్లీప్ అప్నియా. సో క్లినికల్ ఎగ్జామినేషన్, పేరెంట్స్ ఇచ్చే హిస్టరీ, ఇంకోటి పేరెంట్స్కి వచ్చేటప్పుడు మనం ఏం చెప్తామంటే ఒక స్లీప్ వీడియో, వాళ్ళ పిల్లలు పడుకున్నాక ఒక షార్ట్ వీడియో తీయండి సో ద డాక్టర్ కెన్ సీ అండ్ అనలైజ్. సో పిల్లల్లో ఇలా ఐడెంటిఫై చేస్తాం. అడల్ట్స్లో వాట్ వీ డూ ఇస్ వీ డూ అ స్లీప్ స్టడీ. స్లీప్ స్టడీ ఏంటంటే a good 4-6 hours of sleep at least పడుకున్నాక ఇది ఇంట్లో కూడా చేయొచ్చు. And also we can do it in a sleep lab. Mostly we do it at home. ఏంటి అంటే పడుకున్నాక వి మెజర్ ద ఆక్సిజన్ సాచురేషన్ కానీ బ్రీతింగ్ ఫ్లో కానీ. సో సెవరల్ పారామీటర్స్ ఆర్ మానిటర్డ్ త్రూ అవుట్ ద స్లీప్. And then at the end of the 6 hours, at least 6 hours, at the end of the sleep in the morning, sleep technician gives us sleep study report. Looking at the report, studying the report, and looking at how many times the oxygen saturation or the airflow is reducing. If it is more than 5 times an hour, then that is significant. Pillallo, even if it is 1 time, that is significant. So then we diagnose it as sleep apnea. Adi diagnose chesaka then we categorize, is it mild, moderate, severe, and then we treat them accordingly. సో గురక గురించి మనం భయపడాల్సిన పని లేకుండా, సో దానికి ఏంటి అసలు కాజ్ ఏంటి అనేది మనం తెలుసుకోగలిగితే డెఫినెట్గా గురక నుంచి ప్రివెంట్ చేసుకోవచ్చు. Definitely. రియల్లీ థ్యాంక్ యూ.